흔들리며 사는 것이 인생이다. 세상이라는 거대한 언덕 위에 홀로 서서 불어오는 바람에 몸을 맡긴 채 떨고 있는 당신의 모습이 보입니다. 불안이라는 바람이 불면 마음이 흔들리고 슬픔이라는 비가 내리면 영혼이 젖어드는 것은 지극히 자연스러운 일입니다. 우리는 왜 흔들림 없는 강철 같은 마음만을 동경하며 스스로를 자책하며 살아온 것입니까? 가장 단단해 보이는 대지조차 보이지 않는 진동 속에서 숨을 쉬고 있음을 잊지 마십시오. 이제 흔들림에 대한 당신의 두려움을 거두고 그 떨림 속에 숨겨진 삶의 리듬을 함께 찾아보려 합니다. 일부 뿌리 깊은 나무도 바람에 흔들립니다. 매일 아침 눈을 뜨면 밀려오는 책임감과 불확실한 미래 앞에서 중심을 잡으려 안간 힘을 쓰는 당신의 하루를 생각합니다. 누구에게도 나약한 모습을 보이지 않으려 입술을 깨물며 꼿꼿하게 서 있으려 하지만 마음은 갈대처럼 휘청거리기 일쑤입니다. 주변의 기대와 사회의 잣대라는 것은 폭풍 앞에서 흔들리지 않는 것이 진정한 어른의 모습이라 믿으며 스스로를 채찍질해 오셨습니다. 그런데 가만히 한번 성찰해 보십시오. 세상에 흔들리지 않는 생명이 단 하나라도 존재한다고 생각합니까? 수백 년의 세월을 버텨온 거목조차 태풍이 불면 가지를 떨고 몸통을 비틀며 바람의 길을 내어줍니다. 만약 나무가 흔들리지 않으려 고집스럽게 버티기만 한다면 그 거대한 줄기는 단 한 번의 강풍에 맥없이 부러지고 말 것입니다. 흔들림은 나약함의 증거가 아니라 오히려 거친 환경 속에서 자신을 보호하고 생명을 이어가려는 가장 적극적인 생존의 몸짓입니다. 당신의 마음이 요동치는 이유는 당신이 부족해서가 아니라 삶이라는 생생한 현장 속에서 치열하게 반응하고 있기 때문입니다. 지난 세월 동안 겪어온 수많은 고뇌와 번민이 당신을 무너뜨리는 파도가 아니라 당신의 뿌리를 더욱 깊게 내리게 하는 영양분이었음을 깨달으십시오. 깊은 숲속의 한 선비가 폭풍우를 피해 나무 아래 앉아 있었습니다. 나무는 비명과 같은 소리를 내며 휘청거렸고 선비는 나무가 곧 쓰러질까 두려워 숨을 죽였습니다. 하지만 폭풍이 지난 후 나무는 언제 그랬냐는 듯 다시 하늘을 향해 가지를 뻗었고 그 잎사귀들은 전보다 더욱 싱그럽게 빛나고 있었습니다. 바람에 흔들리며 나무는 자신의 가지에 쌓여있던 묵은 먼지를 털어내고 약한 가지들을 솎아내며 더 단단한 목질을 만들어냈던 것입니다. 우리의 인생 또한 이와 다르지 않습니다. 시련의 바람이 불어와 당신을 흔들 때 그것은 당신을 파괴하려는 것이 아니라 당신의 영혼에 낀 나태함의 먼지를 털어내고 내면의 힘을 단련시키려는 과정입니다. 흔들리지 않으려는 그 팽팽한 긴장이 오히려 당신의 마음을 병들게 하고 있지는 않습니까? 강철은 너무 단단하여 부러지기 쉽지만 물은 어떤 그릇에 담겨도 흔들리며 그 모양에 순응하기에 결코 파괴되지 않습니다. 흔들림을 거부하는 대신 그 흔들림 속에 몸을 싣고 삶이 보내오는 신호에 귀를 기울여 보십시오. 불안이 찾아오면 그것은 조심하라는 신호이고 슬픔이 찾아오면 그것은 마음을 씻어내라는 신호입니다. 이 모든 동요를 있는 그대로 받아들일 때 당신은 비로소 흔들림 속에서도 흔들리지 않는 진정한 평온의 길을 발견하게 됩니다. 뿌리가 깊은 나무일수록 바람에 더 크게 흔들리는 법입니다. 당신의 고뇌가 깊은 이유는 당신의 영혼이 그만큼 깊은 곳에 뿌리를 내리고자 하기 때문임을 믿으십시오. 흔들리는 지금 이 순간을 부끄러워하거나 두려워하지 말고 생명의 박동으로 온전하게 받아들이십시오. 가장 깊은 땅속 어둠을 뚫고 뿌리를 뻗어나가는 나무는 지상에서의 흔들림을 통해 자신이 나아가야 할 방향을 가늠합니다. 인생의 후반전에서 마주하는 수많은 선택과 갈등 역시 당신을 더 넓은 세상으로 인도하기 위한 나침반의 바늘 같은 떨림입니다. 바늘이 흔들리지 않으면 북쪽을 가리킬 수 없듯 마음이 흔들리지 않으면
진정한 삶의 목적지를 찾을 수 없습니다. 이제 흔들림을 향해 닫아 걸었던 마음의 문을 활짝 열고 불어오는 바람을 온몸으로 맞이해 보십시오. 그 바람 끝에 실려오는 삶의 향기와 지혜의 속삭임을 들을 수 있는 여유가 당신 안에 이미 존재하고 있습니다. 억지로 멈추려 하지 말고 그저 흐르는 대로 자신을 맡길 때 당신은 비로소 세상에서 가장 견고한 안식처를 발견하게 될 것입니다. 폭풍의 눈 한가운데가 가장 고요하듯 모든 흔들림의 중심에는 변하지 않는 당신의 참모습이 빛나고 있습니다. 그 빛을 믿고 오늘의 떨림을 묵묵히 견뎌내며 다음 한 걸음을 내디드십시오. 당신이 흔들리는 그 자리에서 새로운 희망의 싹이 트고 있음을 잊지 마십시오. 2부 흔들림은 당신이 살아있다는 고귀한 증거입니다. 세상이라는 무대 위에서 단 한 번의 실수도 없이 완벽한 균형을 유지하며 걷고 싶어하는 당신의 간절함을 읽습니다. 흔들리는 마음을 들킬까봐 굳게 닫아걸은 침묵의 성벽 안에서 홀로 불안의 파도를 견뎌내느라 얼마나 많은 기운을 쏟아붓고 있습니까? 조금만 휘청거려도 삶의 근간이 무너지는 것은 아닐까? 두려워하며 고정된 안정을 향해 맹목적으로 달리고 있지는 않습니까? 잠시 멈춰서서 스스로에게 역설적인 질문을 던져보십시오. 아무런 요동도 없고 흔들림도 없는 상태를 우리는 진정 생명이라 부를 수 있습니까? 길가에 버려진 무생물인 돌멩이는 바람이 불어도 흔들리지 않고 태양이 뜨거워도 신음하지 않습니다. 그것은 외부의 자극으로부터 자유로운 것이 아니라 죽어있기 때문에 반응할 수 없는 것뿐입니다. 반면 당신의 가슴 속에 깃든 심장은 잠시도 쉬지 않고 요동치며 혈액을 온몸으로 실어 나르고 있습니다. 폐부는 쉼 없이 들락거리는 숨결로 인해 팽창과 수축을 반복하며 생명의 리듬을 만들어냅니다. 이 끊임없는 진동과 요동이 완전히 멈추는 날을 우리는 평온이라 부르지 않고 종말이라 부릅니다. 당신을 괴롭히는 그 흔들림은 사실 당신이 살아있기에 누릴 수 있는 가장 역동적인 생명의 박동임을 잊지 마십시오. 마음이 흔들린다는 것은 아직 당신이 세상을 향해 열려 있다는 뜻이며 변화에 반응할 수 있는 유연한 생명력이 충만하다는 신호입니다. 흐르는 물은 작은 돌 하나에도 물결을 일으키며 요동치지만 그 흔들림 덕분에 썩지 않고 바다에 이릅니다. 고여서 흔들리지 않는 물은 결국 생명력을 잃고 악취를 풍기며 사멸해 갈 뿐입니다. 불안과 두려움이라는 이름의 흔들림이 찾아올 때 그것을 밀어내려 애쓰기보다 살아있는 존재의 당연한 생리적 현상으로 받아들이십시오. 당신이 느끼는 그 떨림은 삶의 긴 여정 속에서 더 나은 방향을 찾기 위해 안테나를 세우고 정밀하게 조정하고 있는 과정입니다. 어둠 속에서 촛불이 흔들리는 것은 바람이 불기 때문이기도 하지만 초가 자신을 태워 빛을 내고 있기 때문이기도 합니다. 흔들리지 않는 불꽃은 이미 꺼진 불꽃이거나 박제된 모조품에 불과합니다. 진정으로 빛나는 삶은 흔들림 속에서도 자신의 빛을 잃지 않고 어둠을 밝혀나가는 용기 속에 있습니다. 지난 세월 당신을 흔들었던 수많은 풍파가 당신을 깎아내린 것이 아니라 당신이라는 원석을 정교하게 다듬어 왔음을 기억하십시오. 고요한 수면 위에 떨어진 나뭇잎 하나가 일궈내는 파문을 가만히 관찰하며 내면의 동요를 긍정하십시오. 그 파문은 수면 아래에 깊은 물줄기가 살아 움직이고 있다는 명백한 증거입니다. 중심을 잃고 쓰러질 것 같은 순간에도 당신의 내면에는 스스로를 바로 세우려는 복원력이 끊임없이 작동하고 있습니다. 오뚜기가 넘어질 듯 하면서도 다시 일어나는 이유는 그 바닥이 무거워서가 아니라 중심이 살아있기 때문입니다. 당신의 중심 또한 흔들림을 통해 더욱 견고해지고 있으며 그 떨림의 폭만큼 당신의 품은 넓어지고 있습니다. 인생의 후반전에서 마주하는 흔들림은 당신을 나약하게 만드는 장애물이 아니라 더 깊은 성찰로 인도하는 축복의 문입니다.
흔들림을 두려워하는 마음이야말로 당신을 가두는 가장 큰 감옥임을 깨달으십시오. 이제 그 떨림을 거부하지 말고 당신의 삶이 연주하는 독특한 선율로 받아들여 보십시오. 가장 아름다운 음악은 현의 떨림을 통해 완성되듯 당신의 삶 또한 흔들림을 통해 비로소 완성된 조화를 이룹니다. 거센 바람에 몸을 맡기고 유연하게 춤추는 버드나무의 지혜를 떠올리며 당신의 경직된 마음을 부드럽게 풀어내십시오. 단단하게 굳어있는 것보다 부드럽게 흔들리는 것이 훨씬 더 강하고 질기다는 사실을 이제는 이해하셔야 합니다. 부드러운 마음이 어떻게 시련을 이겨내고 꺾이지 않는 힘을 발휘하는지 그 신비로운 이치에 다가가 보십시오. 3부 유연하게 굽힐 줄 아는 마음이 꺾이지 않습니다. 세상과 맞서며 자신의 옳음을 증명하기 위해 날카로운 가시를 세우고 살아온 나날들이 얼마나 고단했습니까? 양보하면 지는 것이라 믿고 굽히면 비굴해지는 것이라 생각하며 꼿꼿하게 버티는 것만이 자존감을 지키는 유일한 길이라 여겨왔을 것입니다. 하지만 그렇게 버티면 버틸수록 내면의 균열은 깊어지고 사소한 충격에도 가슴이 무너져 내리는 경험을 하지 않았습니까? 스스로에게 한번 물어보십시오. 폭풍우가 몰아칠 때 거대한 참나무는 왜 힘없이 쓰러지고 이름 없는 갈대는 어떻게 제자리를 지켜내는 것입니까? 단단함이 곧 강함이라는 고정관념이 오히려 당신을 더 위태로운 벼랑 끝으로 몰아넣고 있는 것은 아닙니까? 참된 강함은 굳건히 버티는 기세에 있는 것이 아니라 상황에 맞게 자신을 낮추고 굽힐 줄 아는 유연함 속에 깃들어 있습니다. 강한 바람이 불면 고개를 숙이고 무거운 눈이 쌓이면 가지를 아래로 내려 눈을 흘려보내는 나무의 지혜를 보십시오. 그것은 굴복이 아니라 다음을 기약하는 가장 영리하고 자비로운 생존의 방식입니다. 굽힐 줄 모르는 마음은 타인과의 관계에서도 늘 날선 칼날이 되어 서로에게 깊은 상처를 남기기 마련입니다. 내가 틀릴 수도 있다는 겸허한 인정과 상대의 다름을 수용하는 넉넉함이야말로 꺾이지 않는 영혼의 방패가 됩니다. 겨울날 숲을 걷다 보면 기이한 광경을 목격하게 됩니다. 크고 단단한 나뭇가지들은 쌓이는 눈의 무게를 이기지 못해 딱딱 소리를 내며 부러져 나갔지만 가늘고 유연한 나뭇가지들은 눈이 쌓일 때마다 아래로 휘어졌다가 눈이 떨어지면 다시 원래의 자리로 솟구쳐 올랐습니다. 부러진 가지는 다시 붙을 수 없으나 굽혀진 가지는 그 시련을 통해 더욱 질긴 생명력을 얻게 된 것입니다. 당신을 괴롭히는 수많은 갈등과 시련 앞에서 지금 필요한 것은 더 강한 힘이 아니라 더 부드러운 유연성입니다. 생각의 틀을 조금만 바꾸어 보십시오. 상대의 공격에 정면으로 맞서기보다 한 걸음 물러나 그 힘이 지나가도록 길을 내어주는 대범함을 가지십시오. 진정한 승리는 상대를 굴복시키는 것이 아니라 자신의 화를 다스리고 평온을 지켜내는 것에 있습니다. 자신을 낮추고 굽히는 순간 역설적으로 당신은 그 누구도 넘볼 수 없는 높은 정신의 고지에 서게 됩니다. 흐르는 물은 낮은 곳을 찾아 흐르며 어떤 막힘도 유연하게 돌아가지만 결국 거대한 바다라는 위대한 결실에 도달합니다. 물처럼 살아가십시오. 모양에 구애받지 않고 흐름에 몸을 맡기되 바다로 향하는 그 본질의 뜻만은 잃지 않는 지혜를 지니십시오. 인생의 후반전에서 우리가 연마해야 할 덕목은 날카로운 지성이 아니라 모든 것을 품어 안을 수 있는 둥근 마음입니다. 굳어버린 편견과 아집을 내려놓고 어린아이와 같은 유연함을 회복할 때 당신의 삶은 비로소 자유의 날개를 달게 될 것입니다. 잠시 마음의 힘을 빼고 뻣뻣하게 굳어있던 어깨와 가슴을 부드럽게 이완해 보십시오. 긴장이 풀린 자리로 따뜻한 생명의 기운이 스며들고 경직되었던 사고의 회로가 맑게 깨어나는 것을 느낄 수 있습니다. 흔들리고 굽어지는 것을 부끄러워하지 말고 그것이 당신을 더욱 견고하게 지켜주는 지혜의 갑오심을 굳게 믿으십시오.
부드러움은 결코 나약함이 아니며 세상을 이기는 가장 강력하고 아름다운 무기입니다. 이제 고집스러운 마음의 고삐를 늦추고 삶이 이끄는 대로 유연하게 반응하며 걸어가 보십시오. 그 길 끝에서 당신은 꺾이지 않는 영혼의 단단한 평화를 만나게 될 것입니다. 사부, 물결이 일어도 바다의 깊이는 변하지 않습니다. 세찬 비바람이 몰아치고 거대한 파도가 해안가를 집어삼킬 듯 달려드는 광경을 목격한 적이 있습니까? 하얀 포말이 비명처럼 흩어지고 수면이 거칠게 뒤틀릴 때 우리는 흔히 바다가 분노하고 있으며 그 자체가 파괴적인 파도라고 믿어버리고 맙니다. 우리의 마음 또한 이와 같아서 일상의 사소한 시비와 예기치 못한 시련이라는 파도가 일렁이면 그것이 나의 본질인 양착각하며 괴로움의 심연으로 스스로를 밀어넣습니다. 분노가 치밀어 오를 때 당신은 곧 분노가 되고 슬픔이 밀려올 때 당신은 곧 슬픔 그 자체가 되어버리는 것은 아닙니까? 잠시 숨을 멈추고 거친 수면 아래 깊숙한 곳을 응시해 보십시오. 표면에서 칩을 부술 듯 포효하던 파도가 바다의 가장 깊은 밑바닥까지 뒤흔들 수 있다고 생각합니까? 아무리 거대한 태풍이 바다를 핥히고 지나가도 수백 길 아래의 심해는 언제나처럼 고요하고 정적이며 차분한 평온을 유지하고 있습니다. 바다는 파도를 품고 있지만 파도 그 자체는 아니며 파도가 일어난다고 해서 바다의 전체 면적이나 깊이가 변하는 것도 아닙니다. 당신을 흔드는 수많은 감정과 사건들은 단지 마음이라는 바다의 표면에서 잠시 일어났다 사라지는 물결에 불과하다는 사실을 깨달으십시오. 파도는 바다의 일부이지만 바다의 전부를 대변할 수 없듯 당신의 불안과 고통 역시 당신이라는 고귀한 존재의 전부를 설명할 수 없습니다. 그런데 당신은 왜 찰나에 사라질 파도를 붙잡고 그것이 평생의 운명인 양 가슴을 쥐어뜯으며 아파하고 있습니까? 수면의 소란함에 시선을 빼앗기지 말고 당신 안에 존재하는 저 깊고 푸른 심해의 고요함으로 내려가 보십시오. 깊은 바닷속에 사는 물고기들은 수면 위에서 어떤 폭풍이 부는지 알지 못하며 오직 물의 무게와 평화로운 흐름 속에서 유유히 헤엄칠 뿐입니다. 당신의 내면에도 외부의 어떤 자극과 흔들림에도 결코 침범당하지 않는 청정하고 부동한 자리가 이미 마련되어 있습니다. 그 자리를 발견하는 순간 당신은 비로소 파도를 즐기는 서퍼처럼 삶의 흔들림을 여유롭게 관망할 수 있게 됩니다. 어느 깊은 산사의 주지가 어린 상좌를 데리고 강가에 나갔을 때의 일입니다. 강풍이 불어 물결이 사납게 일자상좌는 강물이 화가 났다며 겁에 질려 뒤로 물러섰습니다. 그때 주지는 상좌의 손을 이끌고 강물 속으로 깊이 손을 집어넣게 하였습니다. 수면 위는 차갑고 거친 바람이 핥히고 있었지만 물속 깊은 곳은 따뜻하고 평온하게 흐르고 있음을 느낀 상좌는 그제야 미소를 지었습니다. 당신의 마음도 이와 같아서 겉으로 드러나는 감정의 물살은 거칠 수 있으나 그 본바탕은 언제나 자비롭고 고요한 생명력으로 가득 차 있습니다. 중요한 것은 물결의 높이가 아니라 당신이 얼마나 깊은 내면에 뿌리를 내리고 있느냐 하는 것입니다. 파도가 높게 일수록 당신이 바다라는 사실을 잊지 않기 위해 마음의 닻을 더 깊이 내리십시오. 흔들림은 현상일 뿐이며 당신의 본질은 그 어떤 시련에도 결코 훼손되거나 가벼워지지 않는 묵직한 존재입니다. 누군가 당신을 비난하거나 상황이 당신의 뜻대로 풀리지 않아 마음이 요동칠 때 스스로에게 이렇게 속삭여 주십시오. 이것은 단지 지나가는 물결일 뿐이며 나의 깊은 바다는 여전히 고요하다는 사실을 말입니다. 사라지는 현상에 일희일비하지 말고 변하지 않는 본질의 무게를 느끼며 매 순간을 맞이하십시오. 파도는 잠시 뒤면 부서져 물거품이 되지만 바다는 영원히 그 자리에 남아 모든 것을 품어 안습니다. 당신은 파도가 아니라 거대한 바다 그 자체임을 단 한순간도
잊지 마십시오. 세상의 모든 흔들림이 당신의 수면을 스쳐 지나가게 두되 당신의 중심인 심해의 평화만은 굳건히 지켜내십시오. 그 평화의 힘이 당신을 지탱할 때 당신은 비로소 삶의 진정한 주인이 되어 어떤 풍랑 속에서도 침몰하지 않는 당당함을 갖추게 될 것입니다. 잠시 눈을 감고 당신의 내면 깊숙한 곳으로 가라앉는 평온한 침잠의 시간을 가져보십시오. 모든 소음이 사라지고 오직 당신의 존재가 뿜어내는 은은한 빛만이 가득한 그 고요의 방에 머무십시오. 그곳에서 다시 시작할 힘을 얻고 다시 사랑할 용기를 얻어 세상 밖으로 나아가십시오. 당신의 깊이가 곧 당신의 품격이며 당신의 고요함이 곧 당신의 지혜가 될 것입니다. 오부, 중심을 잡으려 애쓸수록 마음은 더 요동칩니다. 한치의 흔들림도 없는 완벽한 평정을 유지하기 위해 스스로를 가혹하게 몰아세우는 당신의 내면을 들여다봅니다. 조금이라도 마음이 동요하면 그것을 큰 잘못이라도 저지른 것처럼 자책하며 다시금 억지로 평온의 틀 속에 자신을 가두려 애쓰고 있지는 않습니까? 불안이 고개를 들면 즉시 그것을 억눌러 없애려 하고 슬픔이 차오르면 강인한 척하며 눈물을 삼키는 것이 진정한 수행이라 착각하며 살아오지는 않았는지 성찰해 보십시오. 그런데 당신이 중심을 잡으려 필사적으로 매달릴수록 마음은 왜 더 크게 요동치며 당신을 괴로운 소용돌이 속으로 밀어넣는 것입니까? 그것은 마치 흙탕물이 가라앉기를 기다리지 못하고 자꾸만 손을 넣어 휘젓는 것과 같아서 안정을 찾으려는 노력이 오히려 혼란을 가중시키는 독이 되고 있기 때문입니다. 억지로 균형을 잡으려는 의지 자체가 이미 당신의 내면에 강한 긴장과 대립을 만들어내고 있다는 사실을 이제는 깨달아야 합니다. 줄 위를 걷는 광대가 떨어지지 않으려 몸을 뻣뻣하게 굳히면 중심을 잃기 쉽지만 몸에 힘을 빼고 흔들림에 따라 유연하게 움직일 때 비로소 안전하게 나아갈 수 있는 법입니다. 당신을 괴롭히는 것은 흔들림 그 자체가 아니라 흔들리지 않아야 한다는 강박적인 집착과 거부의 마음입니다. 어둠을 억지로 밖으로 몰아내려 애쓰는 대신 가만히 지혜의 등불을 밝히면 어둠은 스스로 자취를 감추기 마련입니다. 마찬가지로 불안과 동요를 적으로 간주하여 싸우려 하지 말고 그저 그 현상을 자비로운 시선으로 지켜보는 여유를 가지십시오. 중심이란 고정된 어떤 지점이 아니라 끊임없이 변하는 상황 속에서 유연하게 균형을 맞추어 나가는 역동적인 흐름입니다. 어느 날 한 나그네가 길을 가다 세차게 흔들리는 다리 위에서 중심을 잡지 못해 당황하고 있었습니다. 그는 다리를 꽉 붙잡고 움직이지 않으려 했지만 다리가 흔들릴 때마다 그의 몸은 더 크게 휘청거렸습니다. 그때 옆을 지나가던 노인이 그에게 다가가 다리와 함께 몸을 흔들며 걸어가라고 조언하였습니다. 나그네가 다리의 진동에 자신의 몸을 맡기고 리듬을 타기 시작하자 거짓말처럼 불안은 사라지고 가벼운 발걸음으로 다리를 건널 수 있었습니다. 삶이라는 흔들리는 다리 위에서 당신이 해야 할 일은 다리를 멈추게 하는 것이 아니라 그 흔들림과 하나가 되어 함께 춤추는 것입니다. 마음을 억압하여 고요하게 만들려는 시도는 물살을 손바닥으로 막으려는 것처럼 허망하고 힘겨운 일일 뿐입니다. 진정한 평화는 모든 소란이 사라진 후에 찾아오는 것이 아니라 소란함의 한복판에서 그것을 포용할 때 비로소 싹 트는 것입니다. 중심을 잡으려는 욕심을 내려놓고 마음이 흘러가는 대로 가만히 두어 보십시오. 구름이 인연에 따라 모였다가 흩어지듯 감정 또한 인연이 닿으면 스스로 소멸해 갈 것임을 굳게 믿으십시오. 집착의 소나귀를 펴는 순간 당신을 올가매던 모든 속박은 힘을 잃고 당신의 영혼은 비로소 자유로운 숨을 내쉬게 될 것입니다. 인생의 후반전에서 우리가 배워야 할 가장 위대한 기술은 바로 애쓰지 않는 기술입니다. 최선을 다하되 결과에 연연하지 않고 평온을 구하되
평온에 집착하지 않는 중도의 지혜를 발휘하십시오. 당신이 인위적으로 만든 가짜 평화는 바람 한 자락에도 쉽게 무너지지만 자연의 순리를 따르는 진짜 평화는 어떤 풍파에도 흔들리지 않습니다. 고요함이란 소리가 없는 상태가 아니라 수많은 소리 속에서도 마음의 중심이 흐트러지지 않는 상태임을 명심하십시오. 거울이 사물을 비출 때 어떤 노력도 하지 않지만 모든 것을 있는 그대로 비추듯 당신의 마음 또한 세상을 비추는 거울이 되게 하십시오. 좋은 것이 오면 좋은 대로 비추고 싫은 것이 오면 싫은 대로 비추되 거울 자체에는 아무런 흔적도 남기지 않는 대범함을 가지십시오. 지금 당신을 흔드는 그 모든 요동이 당신의 깊은 내면에 존재하는 지혜의 바다를 결코 더럽힐 수 없음을 신뢰하십시오. 조급한 마음의 물결이 스스로 잦아들 때까지 침묵 속에서 자신을 기다려주는 자비의 시간을 충분히 가지십시오. 흔들림 속에서 균형을 찾는 과정 그 자체가 바로 당신의 영혼을 성장시키는 거룩한 수행의 길입니다. 이제 팽팽하게 당겼던 마음의 활시위를 느긋하게 늦추고 삶이 연주하는 자연스러운 가락에 몸을 실어 보십시오. 당신이 중심을 잡으려 애쓰지 않을 때 비로소 세상은 당신을 중심으로 가장 조화롭고 완벽하게 돌아가기 시작할 것입니다. 가벼워진 마음으로 현재의 문을 열고 새로운 통찰의 공간으로 한 걸음 더 깊숙이 들어가 보십시오. 육부, 폭풍 속에서 흔들리며 나아가는 법을 배우십시오. 거센 비바람이 몰아치고 앞을 분간할 수 없는 짙은 먹구름이 당신의 삶을 뒤덮을 때 우리는 흔히 동굴 속으로 숨어들거나 폭풍이 멎기만을 간절히 기도하며 시간을 보냅니다. 지난 세월을 돌이켜보면 고난의 시간이 빨리 지나가기만을 바라는 마음에 현재의 소중한 순간들을 그저 고통의 터널로만 여기며 외면해 오지는 않았습니까? 폭풍이 지나가야만 비로소 삶이 다시 시작될 것이라 믿으며 지금 이 순간 당신의 발밑에 흐르는 생명의 기회를 놓치고 있는 것은 아닙니까? 가만히 스스로에게 물어보십시오. 우리의 삶에서 폭풍이 완전히 사라진 날이 단 하루라도 있었으며 만약 폭풍이 없는 바다가 있다면 그 바다 위에서 배는 어떻게 나아갈 수 있겠습니까? 진정한 지혜는 폭풍을 멈추는 데 있는 것이 아니라 거친 바람 속에서도 돛을 조정하여 원하는 방향으로 나아가는 기술을 터득하는 데 있습니다. 흔들림은 당신을 가로막는 장애물이 아니라 오히려 정체된 삶에 활력을 불어넣고 당신을 목적지로 인도하는 강력한 동력이 될 수 있습니다. 바람이 강하게 불수록 새는 더 높이 날아오를 수 있고 파도가 거셀수록 노련한 사공의 기술은 빛을 발하게 마련입니다. 당신을 흔드는 그 시련을 삶의 불청객으로 여기지 말고 당신의 영혼을 더 높은 경지로 끌어올리기 위한 정교한 훈련으로 받아들이십시오. 인생의 후반전에서 마주하는 역경은 당신을 무너뜨리려는 함정이 아니라 당신 안에 숨겨진 무한한 잠재력을 깨우기 위한 하늘의 배려입니다. 흔들리며 나아간다는 것은 불안을 안고서도 발을 내딛는 용기이며 불확실성 속에서도 자신의 길을 잃지 않는 단단한 믿음입니다. 거센 강풍 속에서 날개를 펴고 비행하는 매의 모습을 가만히 관찰하며 삶의 역설을 통찰해 보십시오. 매는 바람을 거슬러 싸우는 대신 바람의 흐름에 자신의 몸을 맡기고 날개의 각도를 미세하게 조절하며 폭풍을 타고 오히려 더 멀리 더 빠르게 이동합니다. 당신의 삶에 찾아온 위기와 갈등 역시 이와 같아서 그것을 적으로 규정하고 맞서려 하면 에너지만 고갈될 뿐이지만 그 흐름을 이해하고 이용하면 평소에는 도달할 수 없었던 통찰의 지평에 이를 수 있습니다. 지금 당신을 휘청거리게 만드는 그 일들이 사실은 당신을 더 넓은 세상으로 실어 나르기 위한 거대한 물결임을 굳게 믿으십시오. 완벽한 날씨를 기다리느라 항구에만 머물러 있는 배는 결코 바다의 진실을 알 수 없으며 시간이 흐를수록 그 바닥은 녹슬고 썩어갈 뿐입니다. 흔들림을 두려워하지 말고 폭풍 한복판으로 용기 있게 노를 저어 나가며 당신의 한계를 시험하고 확장하십시오. 그 과정에서
당신은 그동안 자신이 얼마나 강인한 존재였는지, 그리고 얼마나 깊은 내면의 힘을 가지고 있었는지를 비로소 깨닫게 될 것입니다. 넘어지는 것이 두려워 멈춰 서 있는 것보다 차라리 흔들리며 한 걸음이라도 나아가는 것이 생명 있는 존재의 고귀한 의무입니다. 마음의 중심이 흔들릴 때마다 그것을 바로잡으려 애쓰기보다 흔들리는 그 리듬 속에서 당신만의 새로운 균형점을 찾아보십시오. 고정된 정답은 존재하지 않으며 매 순간 변화하는 상황에 유연하게 대응하는 과정 자체가 바로 당신의 인생이라는 위대한 예술 작품이 됩니다. 이제 폭풍을 향한 원망의 눈초리를 거두고 그 거친 바람 소리 속에서 들려오는 내면의 진실한 목소리에 귀를 기울여 보십시오. 그 소리는 당신에게 어떠한 시련도 당신의 본질을 훼손할 수 없으며 당신은 이미 풍랑을 넘어서는 위대한 항해사임을 일깨워 줄 것입니다. 비바람에 젖은 날개를 말리는 침묵의 시간 동안 당신의 영혼은 이전보다 훨씬 더 단단하고 투명하게 빚어질 것입니다. 시련의 한복판에서 얻은 평화야말로 결코 깨어지지 않는 진정한 금강의 마음임을 잊지 마십시오. 이제 흔들림을 당신의 동반자로 삼아 거침없이 앞을 향해 나아가십시오. 그 발걸음 끝에 당신을 기다리고 있는 것은 폭풍 너머의 찬란한 태양만이 아니라 폭풍 자체를 즐길 수 있게 된 당신의 위대한 성장입니다. 고요한 내면의 지표를 믿고 오늘의 흔들림을 기꺼이 감내하며 다음 2년의 장으로 당당하게 걸어 들어가십시오. 7부 모든 흔들림 끝에 마주하는 가장 깊은 평화. 삶의 긴 언덕을 넘어와 잠시 숨을 고르는 이 시간, 당신의 눈앞에 펼쳐진 풍경은 어떤 빛깔을 띠고 있습니까? 그토록 두려워했던 흔들림의 파도가 지나간 자리에 남은 것은 폐허가 아니라 오히려 맑게 씻긴 마음의 대지임을 이제는 보고 있습니까? 우리는 일생을 흔들리지 않는 견고한 성을 쌓기 위해 분투했지만 정작 우리를 구원한 것은 성벽이 아니라 그 흔들림을 온몸으로 받아낸 부드러운 유연함이었음을 깨닫게 됩니다. 지난 세월 당신을 잠 못 들게 했던 그 수많은 동요와 갈등이 사실은 당신을 가장 깊은 평화로 인도하기 위한 자비로운 손길이었음을 이제는 인정할 수 있습니까? 세상 모든 것이 변하고 움직이는데 오직 나만이 고정된 안정을 누리겠다는 생각이 얼마나 커다란 모순이었는지 가만히 돌이켜 보십시오. 진정한 평화는 모든 움직임이 멈춘 정지된 상태가 아니라 거대한 소용돌이의 한복판에서도 그 흐름을 묵묵히 관찰하는 깨어있는 마음 안에 존재합니다. 흔들림이 곧 평화의 다른 이름이며 요동치는 삶이 곧 고요한 진리의 춤사위라는 사실을 통찰하는 찰나에 당신의 모든 고통은 종지부를 찍게 됩니다. 그 순리를 거스르려 하지 않고 그저 흘러가도록 두는 지혜야말로 인간이 도달할 수 있는 가장 높은 경지의 평온입니다. 어느 깊은 밤, 제자가 스승에게 물었습니다. 스승님, 저 깃발이 흔들리는 것입니까? 아니면 바람이 흔들리는 것입니까? 스승은 인자하게 웃으며 대답하였습니다. 깃발이 흔들리는 것도 아니고 바람이 흔들리는 것도 아니며 오직 내 마음이 흔들리고 있을 뿐이다. 이 문답의 진의를 가슴 깊이 새겨보십시오. 당신을 흔드는 것은 외부의 시련이나 타인의 시선이 아니라 그것에 의미를 부여하고 붙잡으려 하는 당신 내면의 집착일 뿐입니다. 집착에 손을 놓는 순간 깃발은 그저 펄럭이고 바람은 그저 스쳐 지나가며 당신의 본래 마음은 거울처럼 투명하게 그 모든 현상을 비출 뿐 결코 흔들리지 않습니다. 이제 당신은 흔들림 속에서 흔들리지 않는 법을 배웠으며 폭풍 속에서도 고요한 중심을 지키는 법을 체득하였습니다. 인생의 후반전은 더 이상 무언가를 이루려 애쓰는 시간이 아니라 이미 당신 안에 갖춰진 이 위대한 평화를 만끽하고 나누는 축제의 시간이 되어야 합니다. 그동안 무거운 짐을 지고 오느라 고생한 당신의 어깨를 스스로 다독이며 따뜻한 위로의 미소를 건네십시오. 당신은 충분히 잘 살아왔으며 그 모든 흔들림을 견뎌낸 것만으로도
충분히 존경받을 자격이 있는 고귀한 존재입니다. 이제 마음의 호수에 차오르는 은은한 달빛을 바라보며 영원한 현재의 안식처에 머무르십시오. 당신을 괴롭혔던 모든 인연과 사건들이 이제는 당신의 지혜를 밝히는 등불이 되어 앞길을 환하게 비추어 줄 것입니다. 어떠한 풍랑이 다시 찾아온다 해도 당신은 이제 미소 지으며 그 물결 위에 배를 띄울 수 있는 당당한 항해사입니다. 그대의 마음속에 맺혀있던 모든 응어리가 눈 녹듯 사라지고 가슴 깊은 곳에서부터 이름 모를 환희가 샘솟기를 간절히 염원합니다. 지나온 삶의 모든 떨림이 이제는 아름다운 화음이 되어 당신의 영혼을 위로하고 치유하기를 축원합니다. 그대의 앞날에 늘 평온한 바람이 불고 발걸음 닿는 곳마다 지혜의 꽃향기가 가득하기를 두 손 모아 발언합니다. 모든 집착에서 벗어나 대자유의 길을 걷는 당신의 모습은 세상 그 무엇보다 아름답고 눈부십니다. 그대의 내면에 깃든 이 거룩한 평화가 온 누리에 퍼져나가 모든 생명을 따뜻하게 감싸 안기를 바랍니다. 이제 평안히 쉬십시오. 당신은 이미 목적지에 도착해 있으며 그 평화는 영원히 당신과 함께할 것입니다. 지극한 자비와 지혜가 언제나 당신의 삶을 보살펴 주시기를 성불하십시오.